안녕하세요. 대일철강 절단단인입니다. 이번 영상은 SS430파이 마환봉 절단 영상입니다. 오랜만에 인사드립니다. 현장에 있어야 하나 오늘은 편집하기 위해서 컴퓨터 앞에 있으니 어색합니다. 대일철강은 마환봉, 흑환봉, 공구강, 특수강 절단 판매업체입니다. 고속 정밀 절단기 7대 보유하고 있습니다. 30년 이상의 경험으로 최고의 품질을 고집합니다. K스틸의 자존심으로 항상 노력하고 연구하고 닦고 조이고 기름칠합니다. 마환봉이 궁금할 때는 대일철강으로 연락주시면 신속히 대응합니다. 이상 대일철강 절단달인입니다. 감사합니다.